大家好，欢迎收睇《息食攻略》，我系息食特工 Mavis。韩国人气烤鸡店 Kubne Chicken 推出咗新 menu， 有全新口味烤鸡食，即刻试试啦！人气连锁烤鸡店 Kubne Chicken 主打非油炸烤鸡，气烤焗过程中将油份逼出，令到鸡肉嫩滑冇油腻感。今次推出嘅新 menu 有黄金脆烤鸡同埋牛油咖喱鸡酱，全新黄金脆烤鸡，喺鸡肉裹上糙米粉同埋油米粉，结合 Kubne 正宗嘅烤制技术，带嚟健康嘅金黄冰冰脆皮。令到口感更加有层次，全新牛油咖喱鸡酱亦都同步登场，咖喱有香浓姜黄同埋牛油味，点埋烤鸡食超野味啊！餐厅用推出新 menu 活动，只要点新口味烤鸡就可以获得刮刮卡一张，即刻睇下刮到啲咩先。除咗新 menu 之外，嚟 Kubne Chicken 当然唔可以错过佢哋嘅其他招牌美食啦，人气 UFO 芝士火锅系必试之选。中间的芝士锅以马苏里拉芝士、车打芝士和巴马神芝士混合，芝士味超浓郁啊！